포항시는 9월부터 10월까지 의무보험에 가입하지 않은 차량에 대한 특별 정리를 실시합니다. 의무보험은 교통사고로 인한 인적, 물적 피해보상을 보장하기 위해 의무화한 제도로 미가입 차량은 1회 적발 시 40만 원에서 200만 원의 과태로 2회 이상 적발 시 1년 이하의 징역 또는 1천만 원 이하의 벌금에 처해집니다. 포항시는 단속에 적발된 차량 소유자에게 출석 요구서를 발송하고, 불응하면 검찰에 송치하른 등 강력하게 대응할 방침입니다.